ได้เผิ้งหวานตั้งว่าดอกหนึ่งเด้อมื้อนี้ สวัสดีจ้าพี่น้องจ๋า แม่ใหญ่แอ๋วหัวเถิกพาหมู่เจ้ามาลอดอุ่มไม้ละเบิ่ง เบิ่งนำข่อยจ้า หกนี่ เพราะว่าข่อยมาหาล่าเห็ดแตดำ บัดทีนี้ข่อยก็มาพ้อเพิ่นอีหลีจ้านี่ กลุ่มหนึ่งพี่น้องนี่ มาพ้อกลุ่มใหญ่เติบอยู่จ้า เพิ่นบ่ได้น้ำฝน ฝนบ่ตก มีแต่ลมแต่แดดหลาย เพิ่นก็พากันแห้งอีกแล้ว ก็บ่เป็นหยัง แม่นเพิ่นบ่แห้งไปฮอดบ้าน ข่อยก็ไปตากเพิ่นให้แห้งคือเก่าล่ะจ้า สิได้เก็บไว้โดนๆ เป็นซี้ล่ะจ้า คันยามเพิ่นออก ยามเพิ่นมี ยายแอ๋วหัวเถิกก็สิเก็บ ก็สิเก็บ ก็สิตุนไว้ เพราะว่าเพิ่นบ่ได้ออกซุปีแหมจ้า มาจ้า มาเก็บนำกันบัดทีนี้ พาเบิ่งแล้วก็เก็บ เอ้า คือพลอยแท้ เสียงนั่น เสียงขาดไหมพี่น้อง นี่จ้า เบิ่งในขนาดแห้งแล้วเพิ่นยังงามอยู่เด้อจ้านี่ ข่อยย่างเบิ่งมาหนึ่งอันเห็นหลายเติบอยู่เด้อจ้านี่ โอ้ย มีแต่ขาดแท้น้อ จะเบิ่งจุ่มนี่ ข่อยสิกดถ่ายเทื่อละช็อตเด้อจ้าพี่น้อง ประหยัดแบตโทรศัพท์นำค่ะ เทิงอันอีกอย่างหนึ่งข่อยบ่อยากหยับ ยามข่อยถ่ายวิดีโออยู่ข่อยบ่อยากหยับ เพราะว่าข่อยวินหัว ข่อยย้านคนเบิ่งวินนำ ข่อยเข้าใจอยู่จ้า เพราะว่าข่อยเคยเป็น ถ้าหยับโทรศัพท์ ขนาดว่าหยับซ้าๆ ก็ยังวินอยู่เด้อพี่น้อง ข่อยบ่มักเบิ่งแบบนั้น ข่อยเลยคิดว่า ข่อยก็เฮ็ดให้พ่อแม่พี่น้องได้เบิ่งดีๆ นำ สิบ่ได้วินจ้า ก็พยายามเฮ็ดเต็มที่แล้วเด้อจ้า แล้วเบิ่งอันเชื้อเพิ่นพี่น้องเห็นบ่น่ะ ขาวๆ น่ะ ตัดออกหมดนี่ล่ะ จักยามใดฝนสิตกน้อนี่เนาะ ข่อยบ่ฮู้ว่าเพิ่นสิได้ใหญ่บ่บุพี่น้อง อันซุมดอกน้อยๆ ที่ข่อยจ่งไว้หลายๆ ดงหลายๆ กลุ่มแล้ว จักเพิ่นสิใหญ่บ่บุ แม่นได้น้ำฝนนี่ก็ได้ เพราะว่าเพิ่นแห้งแหมจ้า ขาด เดี๋ยวเห็นบ่จ้า อยู่ใต้อุ่มไม้คักแน่ ข่อยก็ยังเข้ามาหม่น หม่นเข้ามาพ้ออยู่ มักหลายแหมจ้า มักเก็บเห็ดหาเห็ดนี่ หกปานใด ข่อยก็มุดก็หม่นพี่น้อง จักอิหยังกัดแน่ ว่าแต่บ่พ้อเจ้าถิ่น เจ้าถิ่นที่ข่อยถ่ายลงนะพี่น้อง ข่อยก็พอใจแล้วล่ะ ข่อยก็อยู่ได้ ถ้าพ้อแบบนั้นข่อยก็เปิดตลาดคือกันล่ะค่ะ ขาด ขาขาด พี่น้อง แล้วเบิ่งดอกนี่ บักใหญ่บักงามเลย ข่อยยื้อเข้าไปเอาอยู่หม่องฮากไม้พุ้นน่ะจ้า เลยบ่ได้ถ่ายให้เบิ่ง นี่ก็มาเอาหมู่นี่ เบาแฮงอีกบ่น้อเนี่ยเนาะ ก็ว่ามันเบาแฮงที่สุดแล้วเด้อค่ะนี่ อยู่ในป่าผู้เดียว เบาอยู่อ้อมๆ ผู้เดียวนี่ล่ะค่ะ ขากล้องข่อยงวยอีกแล้ว บ่งั้นปังงังเลย โอ้ย เหี่ยบ่ บ่งั้น เดี๋ยวนำหาจ้ะ จักเหี่ยบ่เหี่ยบุ เดี๋ยวข่อยนำหาอีก เบิ่งพี่น้องเพิ่นแห้งแหม หลอดเบิด น้อยเบิด บ่ได้ใหญ่เลยนี่ นั่นเอาไว้ซะ จักสิได้ใหญ่บ่ได้ใหญ่ บ่ได้ใหญ่ก็บ่เป็นหยัง มาเบิ่งเห็ดอันนี้ เห็ดตายเบี้ย เกิดนำกันดีๆ พี่น้อง ได้เบิ่งดีๆ เด้นี่ ลางช็อตก็เห็นขาโทรศัพท์ข่อย ขาตั้งโทรศัพท์ข่อยเด้พี่น้อง เพราะว่าข่อยได้ถ่ายกลับหลังหันแหม ข่อยบ่ได้ ตอนที่ข่อยไปซื้อแล้วข่อยบ่ได้เบิ่ง บ่ได้อ่านเบิ่ง บ่ได้เบิ่งดีๆ ซะก่อน ข่อยแกะกล่องแล้ว มันเอาไปคืนไปเปลี่ยนบ่ได้ ก็เลยได้ใช้ตลอดจ้า เป็นหยังข่อยจั่งได้ใช้กลับหลังหันบัดนี้จ้า เพิ่นนั่นงอบ่ได้ งอหลายบ่ได้แหม บ่เห็นยามข่อยถ่ายอันตอนเก็บเห็ดตัดขาเห็ดแบบนี้นะจ้า ข่อยก็เลยได้กลับหลังหัน จั่งข่อยเหลียวเห็น งามเด้อพี่น้องเด้อเบิ่ง โอ้ย คันแม่นมาเห็นตอนเพิ่นบ่แห้งเนาะ คือสิงามโพดงามกว่าเทื่อนี้พี่น้อง ป๊าด ขายาวแท้ ขายาวๆ แล้วเบิ่งพี่น้อง แล้วเบิ่งนำข่อยจ้า ป๊าด งามคัก จั่งซี้แล้วก็ข่อยสิอยากเห็นดอกใหญ่เพิ่น เพิ่นงาม อยากเห็นยามสดๆ ตัดออกหลายๆ ปิดไว้ ข่อยเว้าแฮงบ่ล่ะพี่น้อง ข่อยลืมเด้ ขอโทษเด้อจ้า มันลืม เคยเว้าอันส่ำนี้นะจ้า ก็เลยติดปาก ติดนิสัย อู้ อันนี้บ่แม่น อันนี้เห็ดตายเบี้ยจ้ะนี่ แยบมันดึงขึ้นมาเอานำกันเนาะนั่น มันคือเกิดนำกันจั่งซี้ เห็ดอันนี้คือจั่งมาเกิดอยู่นำเห็ดแต้ดำเนี่ย อันนี้แม่นเห็ดแต้ดำอยู่ บ่แม่นตายเบี้ย เอาได้จ้า ข่อยยังบ่ทันได้ไปฮอดอันหม่องที่ข่อยจ่งเห็ดแต้ดำไว้ ให้เพิ่นใหญ่จักมื้ออยู่พี่น้อง มามื้อใดก็ไปบ่ทันได้ฮอด มาพ้อหม่องอื่นก่อน ก็เลยได้หยุดเก็บก่อนจ้า ไปมาๆ ก็พอแล้ว ก็เลยบ่ได้ย่างไปส่องเพิ่นไปยามเพิ่นจักเทื่อ มื้อนี้จักสิฮอดบ่ฮอดนี่ เบิ่งสถานการณ์อีกก่อน แม่นบ่นี่ แม่นอยู่จ้า อุ๊ย เหี่ย โอ้ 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 อย่าล้มเด้อค่ะ เต็งไว้อยู่ อย่าล้ม พี่น้อง ข่อยสิพาเบิ่งเห็ดอันนี้อยู่ตอนี้ ข่อยบ่ฮู้ว่าเพิ่นคือเห็ดอีหยัง จักว่ามันเพิ่นเป็นเห็ดอีหยังเด้อนี่ จักกินได้บ่ได้ ข่อยก็บ่ฮู้จ้า สิเบิ่งดู มันเห็ดอีหยังน้อนี่เนาะ เป็นแนวนี่เนาะ เดี๋ยวข่อยสิไปโพสต์ถามหมู่ฝรั่งอยู่ในกลุ่มเห็ดกันนะ เอาไว้นี่ซะก่อน เบิ่งอันนี้ เห็ดตายเบี้ยมาเกิดนำกันกับเพิ่นอีกแล้ว เอ้า ขาดเองโลด บ่ได้ตัดจ้อย ข่อยสิหยุม ข่อยสิดึงเป็นกอได้บ่พี่น้อง สิเบิ่งดู อยากได้ช็อตงามๆ จ้ะพี่น้อง ก็เลยใช้เวลาโดน เป็นจั่งซี้ละข่อยนั่น สะออนหลาย สะออนความงามของเพิ่น บ่แม่นงามซื่อๆ เด้อจ้ะ นี่แซ่บพร้อม สวยแซ่บ เดี๋ยวเห็นนำข่อยบ่น้อพี่น้องเอ้ย ผ่องเงาเจ้าของ ไปเบิ่งเพิ่นถืกแดดคักหลายอยู่เนี่ย แดดฮอดเพิ่นจ้ะ เลยแห้งไปเลย ข่อยก็เหลียวบ่เห็นหุงปานใดเด้เนี่ย มันแดดส่องโพด จักว่าพวกเจ้าสิเหลียวเห็นนำข่อยบ่บุเนี่ยพี่น้อง แล้วเบิ่ง ข่อยก็เป็นสีฟางๆ แล้ว แดด เขาเอิ้นอีหยังเกาะ โอ้ย เขาเอิ้นอีหยังเกาะ ตาฝ้าฟางแหม เดี๋ยวคือจั่งยามเฮาเหลียวเบิ่งตะเว็นจั่งซั้นน่ะพี่น้อง แล้วเบิ่งอันนั้นล้ม นี่ล้มแล้ว เดี๋ยวกันนะ เอารถ นี่จ้ะ เบิ่งอันนี้ ป๊าด ดอกใหญ่เด้อ พุ้นน่ะ พี่น้อง ดอกบักใหญ่เลยสองดอกนี่ ตัดออกหม่องเชื้อเพิ่น หม่องสีอันขาวๆ ก็หน่อนี้ บาดนี้ก็มาเอาจุ่มนี่จ้า เอาดอกนี้ซะก่อน บ่ได้ถ่ายให้เบิ่งสู่ช็อตปานใดเด้อพี่น้องเนี่ย เพราะว่าอันลางอันมันถ่ายบ่ได้ มันคาอันหญ้า คาอันไม้จ้า ข่อยสิบังแดดไว้ จั่งสิเหลียวเห็น ข่อยคิดว่าเด้นี่ อย่าล้มเด้อจ้า บ่ได้เต็งเด้อ โอ้ ข่อยนี่มุดหม่นเข้ามาคักอีหลีพี่น้อง หม่นใต้หญ้าไม้คักแน่เด้นี่ นี่จ้ะ อันนี้ก็มาเอาสามสี่ดวง โอ้ย ขาดจ้อย ขาดจ้อย โอ้ ขาดเองแล้ว คือสิแม่นจุ่มสุดท้ายของอันดงนี่ กลุ่มนี่แล้วล่ะจ้า บัดนี้ข่อยเหลียวบ่เห็นอีกอยู่ เบิ่งก่อน เดี๋ยวย่างเบิ่งอีกจักหน่อยก่อน อุ้ย นี่น้อยๆ ก็แม่น ย่างเลาะเบิ่งอีกจักหน่อย แล้วก็จั่งค่อยสิย้ายหม่องค่ะ โอ้ย นี่สิได้ตัดทีละดอกเด้อนี่ เป็นจั่งซี้ ใส่เบิ่งดู เบิ่งจ้าพี่น้อง อยู่หม่องนี้หม่องเดียวได้ตั้งหลายจ้า เพิ่นน่ะได้หลายเติบอยู่ ขนาดแห้งเด้นี่ ถ้าบ่แห้งนี่เต็มถุงเด้อพี่น้องนี่ ไปจ้า ย้ายหม่องนำข่อย บัดนี้ข่อยสิพาย้ายหม่องอีก ข่อยย่างมาพ้อเห็ดเผิ้งขาลายสองดอกพี่น้อง น้อยๆ อ่อนๆ อยู่ ข่อยละว่ามันเซาออกแล้ว จั่งใดจั่งค่อยออกอยู่ มีอยู่ตัวนี้ ตัดเอาแต่หมวกเพิ่น เดี๋ยวข่อยสิตัดเอาจ้า มาพ้อเห็ดเผิ้งหวานตั้งว่าดอกหนึ่งพี่น้อง มาเบิ่งดูกัน เอาได้บ่บ่นี่ ปาด คือเป็นตาเอาได้แท้ละจ้า นั่นเบิ่งดูพุ่นน่ะ งาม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  พี่น้อง ข่อยว่าเอาได้แท้ๆ ละนี่ คิดว่าเด้นี่ คิดเอง ไปเบิ่งดู อุ้ย เอาได้แล้วเนาะค่ะ เพิ่นน่ะบ่เห็นฮอยแมงเลย บ่มีแมงเลยจ้า โอ้ สุดยอด ว่ามันบ่มีอีกแล้ว บ่ออกอีกแล้วพี่น้อง แล้วเบิ่ง ได้เผิ้งหวานตั้งว่าดอกหนึ่งเด้อมื้อนี้ พี่น้องจ๋า มื้อนี้ข่อยมาฮอดหม่องดงหนึ่ง ดงเห็ดแต้ดำที่ข่อยเคยเก็บแล้วก็จ่งดอกน้อยเพิ่นไว้อยู่จ้านี่ บัดนี้ก็สิมาเก็บเด้อจ้า พอเก็บแล้ว มาจ้า เก็บเลยจ้า เก็บต่อเลย แต้ดำนี่ ไปเบิ่งจ้ะ แห้งหมดแล้ว ขาเอาคือเก่าเด้อ ข่อยเสียดาย โอ้ย จอบแต่สะงอยเนาะจ้า คุณขาก็ได้ ได้เต็งไว้สุดเที่ย แต่ว่ายามลืมเต็งก็มีจ้ะ ลืมทับเพิ่นไว้ มันก็งวยปึ๊บ ดอกน้อยก็มีเด้อจ้า ดอกน้อยยังหลายอยู่ โอ้ ต่ำอีกละ เบิ่งนี่นำข่อยจ้าพี่น้อง เบิ่งดอกนี่ พอส่ำใดส่ำหนึ่งเหลียวบ่เห็นเด้นี่จ้า สีเดียวกันเลยกับใบไม้ เบิ่งนี่จ้า งามๆ โอ้ โอ้ ต่ำ มีแต่ต่ำ โอ้ย ขอโทษจ้าพี่น้องจ้า โอ้ มีฮอดทาก เอาไปกินขาเพิ่น เอาสิตัดไปให้กิน นี่ แห้งหลายก็ตะลิโตนป่า ลิโตนเห็ดเนาะพี่น้อง อันที่จริงขี้ดินก็ซุ่มๆ อยู่เด้จ้านี่ ขี้ดินเพิ่นซุ่มอยู่ แต่ว่าลมพัด ลมพัดอันหน้าเทิงหน้าดินเพิ่นแห้ง ข้างใต้เพิ่นซุ่มอยู่ จ่งไว้โดนเติบอยู่เด้เนาะจ้ะพี่น้อง เพิ่นจั่งได้ใหญ่ส่ำนี้ เดี๋ยวเห็นนำข่อยบ่พี่น้อง นี่ เบิ่งดูจ้ะพุ้นน่ะ ดอกบักใหญ่เลย ข่อยได้ยินเสียงอันไม้หักแกะแกะ ข่อยเหลียวไปเบิ่ง ข่อยว่ามันอิหยัง ข่อยเหลียวบ่เห็นบัดนี้ เห็นแต่คนย่างอยู่ข้างทางพุ้นน่ะ ข่อยว่าแต่มันหมาแล่นเข้ามา ย่างอยู่หนทาง อยู่ในป่า บ่แม่นข้างทาง ข่อยก็พากผิดพี่น้อง นี่จ้ะ เอาซะเถาะ เอ้า นี่ยังมางามแต่พี่น้อง ละเบิ่ง ละเบิ่ง ใหญ่เปิดใหญ่ว่ะ แห้งเบิดเลย โอ้ย ข่อยเก็บเอาหมดคือเก่าเด้อพี่น้องนั่น เหี่ยๆ อยู่นั่นจ้า ข่อยบ่ถิ่มดอก เดี๋ยวเห็นนำข่อยบ่จ้า ละเบิ่งอยู่เหง้าไม้เด้อ ยางงาม ดอกใหญ่ ดอกบักใหญ่เลย เอามือนี่ดึง ข่อยปิดฮูอยู่เด้อจ้าพี่น้อง แต่ว่าข่อยบ่ได้ถ่ายให้เบิ่งซุช็อตจ้า ขนาดบ่ได้ถ่ายให้เบิ่ง อันปิดฮูก็ยังคลิปยาว แต่ว่าถ่ายให้เบิ่งสิส่ำใด ย้านพวกเจ้าหนหวย ย้านเบื่อเนาะจ้า ยาวหลายก็ได้ ถ่ายไปหลายๆ เห็ดมันหลายแม่จ้าพี่น้อง บัดนี้อัน คันสิเอาถิ่ม คันสิลบถิ่ม ข่อยก็เสียดาย คันสิเฮ็ดเป็นสองตอน ข่อยก็บ่อยากเฮ็ด ข่อยบ่มักแบบนั้น บ่แม่นสิยาวเติบแล้วตินะจ้า คลิปนี้ ข่อยบ่ฮู้ว่าข่อยถ่ายไปหลายปานใดแล้ว พี่น้อง ข่อยอัน จ่งดอกน้อยเพิ่นไว้เด้นี่ ได้ใหญ่อยู่ ใหญ่แบบซ่าๆ เพราะว่าขาดน้ำขาดฝน เดี๋ยวยับกล้องค่ะ โอ้ ขาดอีกแล้ว ดึงบ่ขึ้นนะ ก็เลยตัดคาขี้ดินเลย อ๋อ มันดึงยากแท้ เบิ่งฮอยข่อยปกไว้พี่น้อง ข่อยสิพยายามบังเงาไว้ บังแดดไว้ก่อน ซุ่มอยู่เด้เนี่ย ซุ่มอยู่ทางใต้นั่น หนึ่งหันขึ้นนั่งอยู่นี่อยู่ จั่งใดคือเดียวบ่เห็นเนี่ย เอามาดึงยากเถอะ โอ้ย ตัดดอก หนึ่งอันผัวกับเมียสองเฒ่าย่างไกลมาทางนี้ ข่อยย้านเพิ่นเห็นหม่องเห็ดออกอยู่ ผัวเมียฝรั่งเพิ่นคือสิมาย่างออกกำลังกายล่ะจ้า แต่ว่าลางคนเพิ่นก็หาเห็ดเก็บเห็ดคือกันเด้อจ้าพี่น้อง แต่เพิ่นคือสิบ่มาย่างดอกมั้ง มื้อนี้แดดร้อนโพด มีแต่ข่อยนี่แหละ มาย่างตากแดดอยู่ผู้เดียวนี่ ข่อยว่า หาเห็ดนี่ พี่น้องละเบิ่ง ข่อยหยับไม้ออก พ้อย่างงามเลย อยู่ใต้กองไม้เนี่ย พุ้นน่ะ ขากะยาว เดี๋ยวก็สิหยับออกอีกจ้า เบิ่งนี่จ้า ข่อยดึงอันไม้ออก พ้ออยู่สองสามดอกอยู่ใต้ไม้อีก บ่ได้ตัดขาให้เบิ่งเด้อจ้า อันนี้เก็บให้เบิ่งซื่อๆ นี่จ้า พี่น้องเบิ่งอันนี้อยู่ในหญ้า มันมางามโพดว่าแท้นี่ บักใหญ่เลย ดอกบักใหญ่เลยจ้า พุ้นน่ะ งามขนาด เอาขาด เอาขาดก็เอา เอาคือเก่า ขาดก็เอา นี่จ้า นี่ก็แม่นจ้า ละเบิ่ง เอ้ย เพิ่นได้อยู่ในหญ้า เพิ่นซุ่มอะ ดูบ่น่ะ ใหญ่คัก โอ้ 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 เป็นกอติสนะ ว่ามันดอกเดียว เอา กอกะกอ อันนั้นเน่าแล้ว ขาเปื่อยแล้ว อันนี้เด้ เป็นจั่งใด อันนี้เด้ โอ้ อันนี้ก็ขาดแล้ว เอาคือเก่า นี่จ้ะ เอ้า จักดอกอยู่นี่ซะเบิ่ง โอ้ ดอกเดียว ว่ามันสอง พี่น้องละเบิ่ง อย่างใหญ่อย่างงาม เออ นี่ก็แม่นละเบิ่ง อยู่ใกล้กันเนี่ย เปิดหญ้าออกแล้วเห็นไหม เบิ่งอันนี้พี่น้อง เบิ่งจุ่มนี่นำข่อยจ้าพี่น้อง แล้วเบิ่ง หลาย หลายดอกอยู่เด้อนี่ อุ้ย เกิดขึ้นบ่ได้คาหญ้า พุ้นน่ะ โอ้ ขาด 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 นี่จ้ะ อันนี้ก็แม่นจ้ะ แล้วเบิ่ง ข่อยกำลังจะสิลุกหนีว่าหั่น เปิดขึ้นมาอีกก็พ้ออีกนี่แหละ โอ้ ขาด อ่ะ บ่เป็นหยัง เบิ่งอันนี้พี่น้อง ข่อยเสี่ยงไว้ไหม ข่อยเสี่ยงเพิ่นไว้ ปิดเพิ่นไว้ เพิ่นก็ได้ใหญ่อีหลี พุ้นน่ะ เอ้า หยุมขึ้นมา เป็นกอเด้อ พุ้นจ้ะ สุดยอดเลย คันบ่ปกจั่งซี้ก็สิบ่ได้ใหญ่ ข่อยก็เลยปกเพิ่นไว้ ให้เพิ่นได้ซื่นค่ะ หมดแล้วไป พี่น้องจ๋า สำหรับดงเห็ดแต้ดำดงนี่ ข่อยมาเก็บสามเทื่อสี่เทื่อแล้วจ้านี่ มื้อนี้ข่อยก็มากวาดเก็บเอาดอกใหญ่ๆเพิ่นเบิดแล้วจ้า เหลือแต่ดอกน้อยๆ จักสิได้ใหญ่บ่ใหญ่ แล้วก็พู้น อยู่ในใต้กองไม้เพิ่นน่ะ คือสิหลายอยู่ดอก ข่อยบ่มีปัญญายกออก โอ้ย จะมันอยากยกออกได้เนาะพี่น้องเนาะ ฮอดยามพาพ่อแม่พี่น้องเบิ่งเห็ดที่ข่อยหมานอีกแล้วเด้อจ้า ก็สิได้จบคลิปไปอีกคลิปหนึ่งแล้ว แล้วเบิ่งอันนี้นำข่อยพี่น้อง เห็ดเผิ้งขาลาย ข่อยได้สองดอก ดอกน้อยๆนะจ้า จั่งใด๋จั่งข่อยเหลือดอกเดียว ข่อยเฮ็ดเหี่ยถิ่มใส่บุนี่ แต่ว่าก็บ่เป็นหยังดอกว่า ได้เห็ดเผิ้งหวานตั้งว่าดอกหนึ่ง ดอกบักใหญ่พุ้นนะจ้า เห็ดแต้ดำก็ได้หลาย พุ้นกะตาโอโยคือเก่า ขนาดแห้งเด้นี่จ้า บาดทีนี้ก็ฮอดยามที่แม่ใหญ่แอ๋วหัวเถิกสิได้มาขอลาไปอีกคลิปหนึ่งแล้วเด้อพี่น้อง ขอบคุณขอบคุณหลายๆเด้อ ที่มาติดตามมาเบิ่งคลิปเป็นกำลังใจซอยแม่ใหญ่แอ๋วหัวเถิกๆ ช่องน้อยๆเว้าหลายๆ ขอให้สุขภาพดีสุผู้สุคน จั่งพ้อกันอีกคลิปหน้าคลิปใหม่เด้อ ขอบคุณหลายๆจ้า โชคดีจ้า สวัสดีค่ะ